자, 내 나이 58에 장작을 왜 패는 이유를 알려드리겠습니다. 장작 보이시죠? 예. 저기 올 3월 달에 뒷산에 참나무가 많습니다. 그 죽은 참나무를 가지를 잘라 가지고 만들어 놨어요. 오늘 요 장작을 저도 거의 30년 넘었겠는데, 고등학교 다닐 때 장작을 펴보고. 근데 장작이라 하기 좀 그렇죠. 예. 자, 도끼. 도끼, 그 다음에 이유를 알려드려야지. 올 봄에 이게 2kg에 12,000인가 정도 할 거예요. 이게 이 숯인데, 이건 참나무가 아니고 뭐 수입일 거야 아마. 이게 뭔 산지? 인도네시아 흑탄. 그러니까 우리가 보통 고깃집 가면 다 이런 수입이 많을 거예요. 그래서 제가 인터넷에 알아보니까 이 낱개는 봉지는 비싸게 쳐서 한 박스로 알아보니까 48,000원에서 한 5만원. 근데 참나무는 한 박스 한 8만원 하더라고요. 야, 그래서 야, 이건 아니다. 우리 뒷산에 참나무 천지인데 해마다 바람 불고 넘어지는데 그걸 잡아서 내가 만들자. 어이, 이거 안 되네. 이거 오랜만에. 어스케이. 한 4등분만 하면 되겠죠? 다음 뭐 애들 오면 불멍을 하든지, 그 다음에 여기 장작 깨는 소리 좋죠? 테리 왔어? 아빠 좀 도와주라. 근데 여러분들 보통 뭐 유튜브나 TV나 이런 거 보면, 뭐 한국 기행이나 이런 거 보면, 뭐 자연인 이런 거 보면 숯불 바베큐 엄청 해물 같죠? 솔직히 막상 일에 있으면 한 달에 한 번? 뭐 가족들 오면 솔직히 한 달에 한 번 정도 해물 해 먹어요. 솔직히 자주는 이 귀찮아서 이것도 안 돼요. 그러니까 나도 혼자 올 때는 어쨌든 필 꽂힐 때는 이거 혼자 고기 사와가지고 구워 먹고 하긴 하는데, 제가 육류를 많이 안 좋아해서. 지금 이거면은 한 5년 쓰실 거예요. 제 생각으로 한 5년. 한 달에 한 번 잡아도 12번. 그 겨울에는 이게 솔직히 12월, 1, 2월 석 달은 또 이 산불 때문에 못 해먹어요, 이게. 요즘 산불 때문에 많이 위험하잖아요. 그래서 이거 하지 마라 안 해야 되겠죠? 장작 패는 소리 한번 들어보시죠. 이게 뭐 좋대요. 저도 진짜 오랜만에. 뻐꾸기 안 오네. 뻐꾸기 항상 오는데 뻐꾸기가 지금. 물론 그 한 박스에 돈 5만원, 돈도 돈이지만, 근데 제가 직접 이렇게 진짜 참나무를 가서 가지 잘라와서 여기서 톱으로, 물론 전기톱을 했지만 이 톱만 다 내서 이렇게 말라가
이래 해보면 기분이 틀려요. 이렇게 해보면. 이걸 나중에 이제, 또 언제 영상 한번 올리겠지만, 바베큐 해볼 때 이거 딱 펴가지고, 어, 일단은 이거 믿을 수가 있잖아요. 어? 참나무를 직접 내가 해왔기 때문에. 으야! 아싸. 테리. 이게 짝해져야 보시는 분들이 스트레스가 팍 풀릴 건데. 어? 뭐, 과학적인 근거는 없지만, 이런 게 심신 안정이나 건강에 좋대요. 이렇게 하면. 어. 근데 이것도 솔직히 뭐, 기촌이나 주말 농장이나 오도이촌 하시는 분들 장비 없으면 안 돼요. 솔직히 장비. 이거 톱으로 잘라 해보시면 못 잘라요. 톱으로는 안 됩니다. 이 지금 톱으로 잘라면 이거 그건 노가다. 그 전기톱이 있어야 됩니다. 무조건. 자, 이리 와봐. 또 들어갔네. 아주 약간 덜 말기는 덜 말랐네요. 지금 두 달 말라놨는데. 아주 그 죽은 가지라서 약간 수분이 많이 없긴 없었어요. 오늘 뻐꾸기가 좀 안 도와주네. 탁 뻐꾸기 울고 이 장작 소리 나면 좋을 건데. 예. 자, 1분 동안 셋업 하겠습니다. 장작 소리 1분 동안 들어보십시오. 1분 동안만. 속이 시원하십니까? 이런 오락실을 하나 만들어도 괜찮겠죠, 시내에. 중국에는 실질적으로 그런 게 있습니다. 그, 도자기를 구워가지고, 벽에 던져 깨는 겁니다. 그, 뭐, 10개, 지금 환율이 올라면 모르겠네. 옛날에 10개, 그때 얼마였지? 한 개 한 500원 정도 할 겁니다. 500원. 10개면 5,000원이죠. 우리 보통 접시, 지름이 한 15cm? 15cm 되겠네. 예, 예. 그걸 벽에다가 탁 던져가지고, 한때는 그것도 한번 해볼까 생각 중이었는데, 아이고, 이제는 막, 아이고, 이제는 막, 장사는 막 이기 좋습니다, 이제. 어우, 냄새 나는데? 하, 아, 10분에.
으야! 오케이. 으야! 오케이. 시원하십니까? 어릴 때는 뒷산에 겨울 되면 나무 이만한 거 가서 큰 도끼죠, 그죠? 시골에 사신 분들 알겠죠? 이 도끼 말고 이래가 큰 거. 네? 이런 게 뭐 돈도 돈이지만 사과 쓰는 것보다는 이런 게 재미 아니겠습니까? 이렇게 직접. 어? 이러면 고기 구울 때도 야 이거 내가 직접 산에 가서 잘라와서 내가 다 도끼질 해가지고 이렇게 잘라가 그런 것 같아요. 이게 5도 2천 하면 야채도 내가 마트 사 먹. 근데 솔직히 마트를 못 사 먹어요. 싱거워요. 왜 그러냐면 그 하우스 재배는 물하고 비료를 많이 주잖아요. 빨리 키우려고 성장을. 그 여는 그 하늘에 맡깁니다. 하늘에. 예, 하늘에 맡기고 진짜 날이 되게 감으면은 물을 좀 줘야지. 안 그러면 죽어버리니까 날이 되게 감을 때는 물을 줍니다. 어. 이제 그러면 뭐 1편에도 영상에 봤다시피 저 자가용 갖고 축사 가서 소떡 얻어와가 밭에 그러니까 5년째 이거 뿌려놓으니까 진짜 뭐든지 잘 돼요. 물론 벌레는 좀 많지만은 좀 쉬다 해야 되겠습니다. 좀 일단 세참. 아이 피 봤다. 피 봤네. 일단 세참을 좀 묶고 이거 폈죠 많이. 자 이제 모내기 이 집이 덜했네. 하여튼 다음 영상은 뭐 하지? 할 게 천지예요. 어. 아, 조금 있으면 여기 돌나무 꽃이 핍니다. 한번 보여드릴게요. 이거거든요. 지금 약간 폈죠? 요즘 이제 보기 힘든 거예요, 아마.
옛날에 시골은 이 천지백갈인데, 이 나주 쫙 피면 노랗게 이쁩니다. 네. 그때 하여튼 찾아뵙겠습니다.